สักอย่าง เฮาทำด้วยความบ่เหน็ดบ่เหนื่อย เฮาก็มีความสุข บุญเนี่ยเกิดขึ้น กล่าวโดยเหตุเนี่ยมีสามอย่างด้วยกั๋น นึ่ง กล่าวโดยเหตุได้แก่ความดีเว้นจากการทำชั่ว สอง กล่าวโดยผลได้แก่ความสุข ความสุขเนี่ยมันมีตี้ใผตี้มันเนาะ กล่าวโดยสภาพได้แก่การชำระจิตชำระใจ๋หื้อบริสุทธิ์ผ่องใส เมื่อจิตใจ๋เฮาผ่องใส มันก็จะออกตางใบหน้า ยิ้มแย้มแจ่มใส อิ่มเอิบ เป๋นตี้คนตังหลายได้ฮู้ได้หัน ศรัทธา เมื่อกล่าวโดยเหตุมีสามประก๋านแล้ว วิธีก๋านทำบุญน่ะ ศรัทธาญาติโยม มันก็ตึงมีวิธีก๋านของเปิ้นเนาะ ก็คือวิธีก๋านของก๋านทำบุญนั้นก็มีอยู่ 10 ประก๋าน อาตมาภาพจะอู้แบบย่อๆ นะ ศรัทธาญาติโยม ถ้าอู้แบบยาวๆ นี่ เดี๋ยวบ่ตันจบแน่ 1 ชั่วโมงนี่นะ บ่าเดี่ยวนี้ผ่านไปละ 35 นาที 40 นาทีละ เพื่อจะเปิดสายแหม 10 นาที ศรัทธาญาติโยม นึ่ง เปิ้นว่าเอื้อเฟื้อแบ่งปัน เอาเอื้อเฟื้อแบ่งปันหื้อกับคนอื่น สอง ก๋านฮักษาศีล สาม ก๋านทำจิตใจ๋หื้อสงบ สี่ ก๋านอ่อนน้อม หรือก๋านแสดงก๋านคารวะ ห้า ในก๋านขวนขวายในสิ่งที่ชอบที่ควร หก ก๋านส่วนบุญ หรือว่าแบ่งบุญหื้อกับคนอื่น เจ็ด ก๋านพลอยยินดีในก๋านทำความดีของคนอื่น แปด ในก๋านฟังธรรม เก้า ในก๋านหื้อคำแนะนำอันเป๋นธรรม 10 ทำความสุข ทำความเห็นหื้อถูกต้อง หรือว่าทำความเห็นหื้อถูกต้อง เนี่ยมันเป๋นบุญตี้เฮา วิธีเฮาจะต้องทำ อย่างอาตมาเอื้อเฟื้อเผื่อแผ่ปันความสุขหื้อกับคนอื่นเนี่ย คนอื่นเปิ้นมีความตุ๊กข์ เฮาก็ไปจ้วยเติมจ้วยแทง ศรัทธาญาติโยม สอง คือก๋านฮักษาศีล ฮักษาศีล ศีลนั้นมีหยังตี้อาตมาภาพจั้งได้อู้ได้จ๋าหื้อศรัทธาญาติโยมได้ฟัง สาม ก๋านทำจิตใจ๋หื้อสงบ จิตใจ๋เฮาสงบแล้ว ประเทศในหมู่บ้านเฮา วัดวาอารามเฮาก็จะสงบสุข ศรัทธาญาติโยม บ่าเดี่ยวนี้มันจั้งบ่สงบสุข จั้งมีปัญหาเดือดร้อนกั๋น เพราะว่าคนเฮาขาดศีลขาดธรรมกั๋นนัก แต่มีศีลมีธรรม แต่เฮาขาด เฮามีศีลมีธรรมนะฮะ แต่เฮาขาดศีลขาดธรรม ศีลธรรมเปิ้นมี แต่เฮาขาด และเกิดความหื้อกั๋นเดือดร้อนกั๋น ทำหื้อจิตใจ๋เฮาบ่สงบ และก๋านอ่อนน้อมถ่อมตน หรือแสดงความคารวะ ก๋านอ่อนน้อม บางคนศรัทธา โอ้ บ่ฮู้จักผู้เฒ่าผู้แก่อะ บ่ฮู้จักผู้เฒ่าผู้แก่ แต่ก่อนลูกหลานเฮาเตียวก่อนนะ ก๋ายหน้าผู้หลักผู้ใหญ่จะงุ้มหัวลอ ก้มตั๋วลอ บ่าเดี่ยวนี้ก๋ายพุ่ม ศรัทธาญาติโยม ครูบาอาจ๋ารย์ตุ๊เจ้า บางคนได้เป๋นใหญ่เป๋นโตเป๋นครูบาแล้ว โอ้ หันตุ๊ลุงครูบาอาจ๋ารย์แหม เปิ้นบ่ได้เป๋นครูบา เฮาเป๋นครูบาน้อย ก็บ่ใค่ไหว้ครูบาอาจ๋ารย์ตี้อายุพรรษานักละ ศรัทธาญาติโยม อาตมาภาพไหว้ตั้งแต่เณรน้อยนะ อาตมาภาพไหว้ตั้งแต่เณรน้อย เณรน้อยก็ไหว้อาตมาภาพ เข้าเปิ้นไหว้ เฮาก็ไหว้เปิ้นก่อน ก๋านขวนขวายในกิจตี้ชอบตี้ควร ศรัทธาญาติโยม ตี้เฮาอย่างเนี้ยนะ ก๋านขวนขวายในกิจตี้ชอบตี้ควร ก๋านหื้อส่วนบุญหรือแบ่งปันหื้อกับคนอื่น เฮาก็ไปจ้วยเติมแบ่งบุญหื้อกับคนอื่นตี้เปิ้นได้ตกทุกข์ได้ยาก และพลอยยินดีในก๋านความดีของคนอื่น เฮาก็พลอย คนนั้นมีได้ดิบได้ดี เฮาก็พลอยไปยินดียินบานกับเปิ้น บ่ใจ้ว่าเอาเปิ้นมาเล่า ศรัทธาญาติโยม เออ เหมือนกับเป๋นอย่างอั้น เหมือนกับเป๋นอย่างอี้แล้ว บ่ใจ้ อันนี้อนุโมทนากับคุณภัทรา อันนี้เปิ้นเข้ามา คุณสมศรีใจบุญตี้เข้ามาเฝ้าอาตมาภาพ อนุโมทนา อันนี้ และก๋านฟังธรรม ศรัทธาญาติโยม ก๋านนี้ก็เป๋นบุญกับเฮา และก๋านแนะนำอันเป๋นธรรมหื้อกับคนได้หื้อประพฤติปฏิบัติต๋าม และทำความเห็นหื้อถูกต้อง เฮามาหื้อถูกต้องต๋ามหลักของพระพุทธศาสนาเฮา และก็จ้วยกั๋นแนะนำ จ้วยกั๋นบอก จ้วยกั๋นกล่าว บางคนหันครูบาอาจ๋ารย์เนี่ยอยู่แล้ว โอ้ หมั่น มาว่าหมั่นไส้นะ หมั่นอย่างหมัว หมั่นอย่างหมัวนะ กึ๊ดเอาคนเดียว ศรัทธาญาติโยม เฮาน่าจะจ้วยกั๋นสนับสนุน บางทีตุ๊หนุ่มตุ๊น้อยเปิ้นเยียะแล้ว โอ้ บ่มีใผสนับสนุน อาตมาภาพนี่ยกมือไหว้เน่อ ศรัทธาญาติโยม ตี้ทำได้นะ ส่วนตั๋วอาตมาภาพก็ทำได้ตี้เยียะ ศรัทธาญาติโยมเนาะ ญาติโยมตังหลาย อาตมาภาพก็เลยได้อู้ได้จ๋า เวลาเหลือ 15 นาที ในตางพระพุทธศาสนาเฮาได้วางเก๋ณฑ์ในก๋านทำบุญไว้สามประก๋านนะ ศรัทธาญาติโยม นึ่ง ตาน ศีล และภาวนา ตาน ศีล ภาวนา เนี่ย วางไว้สามหลักสามอันนั้น อันนี้อาตมาภาพได้อู้ได้จ๋าหื้อศรัทธา และอาตมาภาพมีเรื่องเล่าหื้อศรัทธา นิทานชาดก นิทานอิงธรรมะ มาอู้ศรัทธาเรื่องนึ่ง เรื่องนี้จื้อว่าทรัพย์ในดิน เรื่องจื้อว่าทรัพย์ในดิน ศรัทธาญาติโยม ทรัพย์ในดินเนี่ย ศรัทธาญาติโยม มีจาวนาคนนึ่ง มีลูกป้อจายเถิงสามคนก่อน ศรัทธาญาติโยม จาวนาคนเนี่ยมีลูกป้อจายสามคน แต่เป๋นลูกป้อจายขี้คร้าน ขี้คร้าน เป๋นลูกคนขี้คร้าน บ่ใค่เยียะเวียกเยียะก๋าน กิ๋นแล้วก็หลับ กิ๋นแล้วก็นอน กิ๋นแล้วก็หลับ กิ๋นแล้วก็นอน ศรัทธาญาติโยม แต่ป้อแม่ก็ฮักนะ ฮักลูกสามคนเนี่ย ขนาดลูกเปิ้นเป๋นคนขี้คร้าน อยู่มาวันนึ่ง ศรัทธาญาติโยมตังหลาย ป้อของละอ่อนสามคนเนี่ย ตี้เป๋นคนขี้คร้าน เป๋นจาวนานี่นะ โอ้ ก็ได้อนิจจังทุกขังอนัตตา กรรมก็มาเถิง ก็ได้เกย และป่วยไปกะทันหัน และก่อนก็จะได้ต๋ายจากลูกจากเต้า ก็เลยฮ้องลูกฮ้องเต้ามา เออ ไอ้น้อย อี่ป้อว่าจะเอาทรัพย์สมบัติของสูเจ้า ตี้ว่าจะแบ่งปั๋นหื้อสูเจ้ากั๋นนะ อี่ป้อเอาทรัพย์สมบัตินี้ไปฝังไว้แล้วเน่อ ในดินตี้นาของเฮานะ นาของเฮา 7 ไฮ่นะ สามคนน่ะ ศรัทธาญาติโยม ป้อละอ่อนสามคนยังบ่ได้อู้จบว่าเอาฝังไว้ตรงไหน ก็สิ้นใจ๋ต๋าย อ๊อก ต๋ายไป ศรัทธาญาติโยม ป้อจายตี้เป๋นปี้เก๊าก็มาปรึกษากับน้องว่า อ้าย น้อง เฮา อี่ป้อว่า ก่อนอี่ป้อจะต๋าย อี่ป้อว่าฝากทรัพย์สมบัติไว้น่ะ ฝังสมบัติไว้ในนาเฮาน่ะนะ แต่อี่ป้อบ่ได้ฝังว่า ปลูกฝังไว้ตี้ไหนหรอก แล้วก็เสี้ยงใจ๋ต๋ายไป สองสามสี่คนนั้นส่งทรัพย์สการป้อแม่แล้วอะ ก็ปากั๋นไปขุดหาสมบัติตี้ป้อว่าฝังไว้ในดินในไฮ่ในนานะ ศรัทธาญาติโยม เฝ้าขุดพบตึง 7 ไฮ่ก็บ่ปะ ศรัทธาญาติโยม บ่ปะเงินทองตี้ป้อฝังไว้ ตี้ป้อบอกไว้ อ้ายเก๊าก็เลยบอกว่า น้องเฮ้ย เฮาเซาะหาทรัพย์ตี้ป้อเฮาก่อนจะต๋ายไว้แล้วบ่ปะ บ่าเดี่ยวนี้นะ เฮาเขี่ยขี้ดินเป๋น 7 ไฮ่น่ะ อ้ายว่าเฮาเอาข้าวโพดหรือว่าข้าวป้างมาปลูกหว่านดีกว่าไป จวนน้องเอาข้าวโพดข้าวป้างไปหว่านต๋ามปลูกต๋ามตี้ได้ขุดเป๋นอันนี้แหละ ศรัทธาญาติโยม เป๋นแถวเป๋นแนวดี โอ้ ศรัทธาญาติโยม ฝนก็มาตกละ ตกมาได้เดือนสองเดือนก็ข้าวป้างก็งอกก็เงยขึ้นมา ศรัทธาญาติโยม งอกเงยก็ข้าวป้างนั้นก็งามหั้นแหละ ได้ส่งผลขึ้นมา โอ้ ศรัทธา เหลืองอร่ามเต็มไฮ่ อ้ายเก๊าและน้องก็ปากั๋นเอาข้าวป้างนะ เอาหัวข้าวป้างนะไปขาย ได้เงินได้ทองมา ศรัทธาญาติโยม อาตมาภาพก็ได้สรุปเรื่องนี้ที่ว่า นิทานเรื่องนี้สอนจิตสอนใจ๋เฮาว่าใด บ่มีอะหยังตี้เฮาจะได้มาโดยง่าย โดยบ่ต้องใจ๊ความพยายามเลย จะแม่นก่อ ศรัทธาญาติโยม เนี่ย อาตมาภาพ เหมือนกับจายจาวนานะ เปิ้นมีลูกผู้จายสามคนขี้คร้าน และฝัง บอกว่าก่อนสิ้นใจ๋ต๋ายฝังสมบัติไว้ในนาตี้หั้น ตี้ไฮ่ตี้หั้น ก็เขาก็ไปค้น แล้วก็สุดท้ายก็มาปลูกข้าวโพด ข้าวโพดใหญ่ขึ้นมาก็เอาเป๋นหัวไปขาย นิทานนี้ก็สอนว่า ไม่มีอะไรที่จะได้มาโดยง่าย โดยไม่ต้องใช้ความพยายามเลย เนี่ย ศรัทธาญาติโยม อันเนี้ยมากึ๊ดเอาคนเดียวเนอะ ศรัทธาญาติโยมเนาะ อาตมาภาพก็จะได้หื้อต้านตังหลายนั้นได้เปิดสายโทรมาเนาะ เอา เปิดสายแล้วเนอะ 0828857225 เนาะ ศรัทธาลองโทรมา เอาปุ้น เอาตังเมืองฝาง เอาตังเวียงก่อนเนาะ เอาใก้ๆ เฮาฟังเตื้อเนอะ อี่ป้ออี่แม่เนาะ 0828857225 เอาลองโทรมา เอา ตังในเวียงไปอยู่ แม่จันติ๊บ แม่จันติ๊บตื่นหรือยัง ในเวียงโทรมาเนอะ สันก๋ำแปงก็ได้ เอ้า เวลาเหลือ 10 นาที แล้วเฮาจะได้ล่ำลาจากคลื่น 96 แล้วก็ฟังก๋านสวดมนต์ของวัดเจ็ดลินต่อไป ขอบคุณสถานีวัดฝายหินเนอะ ศรัทธาญาติโยม ขอบคุณต้านพระครูเนอะ เอา โทรมาเนอะ ดักปิ้ง ดักปิ้ง หลับบ่ตื่นได้กา ศรัทธาญาติโยม 0828857225 อ้าว โทรมา โทรมา ใผจะเป๋นสายแรก ส ายแรกเข้ามาเลย สายแรกเข้ามาเลย สายแรกเข้ามา เอาเข้ามาเลยเน่อ ศรัทธาญาติโยม ถ้าบ่มา อาตมาภาพก็จะได้อู้ต่อแล้วนะ ถ้าบ่มาจะได้อู้ต่อ หันมาแล้วหัน 028 เจริญปอน กราบไหว้สาเจ้า พระอาจ๋ารย์ ลูกเจ้าแต๊ อยู่ตี้ไหน แม่แดงอะ อ๋อ แม่แดงหัวฝายกั๋นนะ ใค่โทรเหรอ แม่แดงหัวฝาย เอา ว่ามา เจ้า ขอบคุณ ฟังเป๋นประจ๋ำเน่อ แล้วแต่ว่าไอ้แม่บ่ล่ำได้โทรนะ ดี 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 ดีละเน่อ เจ้า ฟังกู้อาทิตย์เลยนะ ดีละ ดี อนุโมทนาสาธุนะแม่เน่อ เจ้า เจริญปอน วันตี้อัน 2 นี่จะไปอยู่เน่อ เอา ขอบคุณเน่อ อนุโมทนาสาธุเน่อ เจ้า จะไปกฐินอยู่นะ เจริญปอนเน่อแม่เน่อ เจ้า เจริญปอน แม่แดง เจริญปอน ไหว้สาเจ้า ท่านพระครูเจ้า อยู่ตี้ไหนโยมแม่ แม่อยู่ยางเนิ้งสารภีเจ้า โอ้ ยางเนิ้ง ยางเนิ้ง ยางเนิ้งสารภี ว่าจะได้วันนี้ ได้ฟังธรรมท่านอะ ท่านพระครูแล้วฟังม่วนดีใจ๋ดีเจ้า ใจ๋ดีนะ ตื่นกี่โมง เจ้า 3 โมงแล้วเจ้า 3 โมงแล้วเนาะ เกยโทรหาอาตมาบ่อย บ่ได้โทรสักเตื้อกั๋นเน่ โทรบ่ได้ก็บ่ติดอะเจ้า วันนี้เลยโทร ยินดี ยางเนิ้งสารภีนะแม่เนาะ เจ้า ไหว้สาเจ้า เจริญปอน แม่เป๋นก๋ำลังใจ๋หื้อเน่อ เจริญปอน เจริญปอน ปี้น้องยางเนิ้งสารภี เจริญปอน เจริญปอน ได้ยินแล้ว ไหว้สาเจ้า อยู่ตี้ไหนแม่ อยู่ไหน ศรีวราสันกำแปงนี่เจ้า อ๋อ สันกำแปงเนาะ เจ้า แม่บัวแก้วเจ้า อ๋อ แม่บัวแก้ว สันกำแปง ตื่นกี่โมง แม่แก้ว แม่แก้ว ตื่น 4 โมงอะ 3 โมงแล้วก็จะฟังวิทย์บอก แม่ว่าอันก็แม่อันเนี่ย เราทำเป๋นเจ้าที่เนี่ย ดีแต๊เนาะ อาตมา เดี๋ยวอาตมาจะเตสน์นี่ เดี๋ยวอาตมาจะเตสน์ ได้ แม่จะได้พร้อมกั๋นทำเนาะ ได้ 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 อาตมาจะเตสน์หลัง 5 โมงเนี่ยแม่เน่อ อ๋อ 5 โมงแม่ ฟังในเฟซหื้อเน่อ เนาะ เจริญปอนนะแม่เน่อ เจริญปอน เจริญปอน เอ้า ไล่มาละ แม่ปานีนะ แม่ปานียังตื่นแล้วกั๋นเนี่ย เปิ้น ตื่นแม่จ๋า ฟังพระครูไหว้พระไหว้เจ้า พระครูหมดมาเน่อ ยินดีเน่อ แม่ได้ยินเสียงพระครูมา แม่ม่วนใจ๋นะ ยินดีนะ เปิ้นมื้อโทร แม่ลู่โทร โทรศัพท์แม่บ่ใค่ดีนะครู ยินดีแล้วเน่อ ไหว้สาเจ้าเน่อ งานเปิ้นแม่จะฮับสักหน่อยเนาะ ได้เลย เจริญปอนแม่เน่อ เจริญปอน เจริญปอน แม่ปานี แม่ปานี เจริญปอน ไหว้สาเจ้า อันโทรมาจากไหน วัดกะบนดอย บนดอย บนดอย บนดอยห้วยส้มป่อย แม่บัวเขียว ห้วยส้มป่อย เจ้า ยินดีนะ แม่บัวเขียว ได้ยินกา ได้ยินเจ้า เราไหว้พระคุยกับพระ ดีละ ดี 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 ดีแล้วแม่เน่อ ยินดีนะแม่เนาะ เจ้า ที่เวลาจะหมดแล้วแม่เนาะ เจริญปอน เจริญปอน ไหว้สาเจ้า อยู่ตี้ไหน อยู่ห้วยน้ำขาวเจ้า โอ้ ห้วยน้ำขาวเนาะ อ๋อ โอเค ห้วยน้ำขาว ขอบคุณ อนุโมทนาสาธุนะ เจ้า มีก๋ำลังใจ๋ท่านนะเจ้า เอ้า ฟังเจ้าแต๊ เจ้า บุญรักษาเน่อ เจ้า เจริญปอน เจริญปอน โอ้ เปิ้นบอกหื้อหมู่ตังเวียงโทรมา 91 โทรมา เอ้า ดูกั๋นนะ โทรมาเนาะ เจริญปอน ไหว้สาเจ้า ท่านพระครู อันนี้นะ คุ้นๆ หูนะ ตี้ไหนฮะ ข้าเจ้าโกดตั้งแต่เจ๊า แล้วบ่เถิงท่านพระครูสักเตื้อ โทรมาจากไหน เขตอารามเจ้า แม่จันติ๊บ นะ ว่าจัน เจ้า แม่จันติ๊บ จันติ๊บ ได้ยินเนาะ อู้เอิ้นหาเนาะ แม่จันติ๊บเนาะ เจ้า ฟังแล้วเป๋นจาใด ธรรมะเป๋นพื้น โอ้ ดีมากๆ เลยเจ้า ยินดีแม่จัน มีความกระจ่างชัดดีเจ้า ยินดีแม่จันติ๊บเน่อ เจ้า เป๋นก๋ำลังใจ๋ท่านพระครูนะเจ้า อนุโมทนาสาธุนะแม่เน่อ เจ้า เจริญปอน เจริญปอน นมัสการเจ้า โทรมาจากไหน หลังกาดแม่สาว โอ้ หลังกาด แม่อาย แม่อาย หลังกาด หลังกาด ปี้น้องหลังกาด ว่าจาใดวันนี้ไปตางใด เจ้า นมัสการ อัน เออ ว่ามา ได้ ได้ ว่า อยู่ต๋อนนมัสก๋านต้านพระครูวัดหนองเหียง เออ ดีกั๋นหรือว่าลืมกั๋นแล้วเอ๊ะ บ่ลืม บ่ลืมเจ้า เออ โอ้ ต้านนั้นได้ทำเปตพีน่ะ วันนั้นก่อน จารย์หื้อญาติพี่น้องไปปัดเปตพี น่ะ ดีละ เจ้า ดีละ ทำไปเต๊อะนะแม่เน่อ เจ้า เนาะ บุญฮักษาแม่เน่อ เจ้า บุญฮักษา นี่ เจริญ บ่รบกวนนักเน่อ เออ เจริญปอน เออ เจริญปอน นมัสก๋านเจ้า เออ เจริญปอน โอ้ หมดเวลาใก้จะหมด เอาสายสุดท้าย เจริญปอน ไหว้สาเจ้า โทรจากไหน โอ้ย แม่สุขแต๊ละเจ้า โอ้ แม่สุข อ่ะ แหมละ แม่สุขมา แม่สุข อ่ะ ก๋ำลังใจ๋ต้านเลยเน่อ ได้ไหว้ด้วยต้านเลยเจ้า เออ เจ้า ดีละ ดีละเน่อ อนุโมทนาสาธุเน่อ เจ้า เจริญปอน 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 นมัสก๋านเจ้า โทรจากไหน มีนาคอปะนี่ เจริญ เออ มาจากม่อนปิ่นนะเจ้า เออ เออ ม่อนปิ่นกะ ปี้น้องม่อนปิ่นฝาง เจ้า เออ ม่อนปิ่น ม่อนปิ่น ว่าจะใดวันนี้ หนาวก่อบ้านเฮา โอ้ ม่อนปิ่น โอ้ มีหนาวน้อยๆ นะเจ้า ฝนตกก่อ บ่ตกเจ้า บ่ตกหลายวันแล้วเจ้า ไปอยู่ในม่อนปิ่นไปเลยเนาะ เข้าไปหน่อยไปเนาะ เจ้า ไปตางพระธาตุแล้วก็ เออ ไปตางพระธาตุสูงไปแล้วเนาะ เออ เจ้า โอ้ ชัดเจนดีก่อแม่ เจ้า ชัดเจนดีเจ้า เออ บุญฮักษาแม่เน่อ ปี้น้องม่อนปิ่น เจ้า เจริญปอน อ้อ เจริญปอน จะหมดเวลาแล้วฮะ เจริญปอน เจ้า ไหว้สาเจ้าต้านพระครู เจ้า แม่นวลป่าแดดนะเจ้า ป่าแดดในเมือง ป่าแดดในเมืองเนาะ เจ้า เออ ปี้น้องป่าแดด ป่าแดดว่าจะใดวันนี้ เจ้า ก็ชัดเจนดีเจ้า ชัดเจนดีนะ 96 นะแม่เนาะ เจ้า แม่นวลเนาะ อ๋อ วันนี้ 104 เจ้า เออ 104 ก็ได้ฟังธรรมต่อเน่อ เจ้า เจริญปอนนะแม่นวลเน่อ เจ้า เจ้า เจริญปอน เจ้า ไหว้สาเจ้า เจริญปอน ปี้น้องป่าแดด ได้ก้อยฟังธรรมเปตพี เจริญปอน นมัสก๋านครับ เออ ต้านพระครู สบายดีกา ผมนี่จื้อครับผม สบายดีเนาะ ฮะ มันไปเลยพระอาจารย์นั้นอภิวัตรมาละ เออ เออ เนี่ยกะ เมินแล้วบ่ได้เจอได้นี่กั๋นต้า ครับ วันตี้ 13 มาเนอะ เออ ได้ ได้ 13 กะติดเนี่ย วัดนี้ก็มี วัดนี้ก็มีนะ เดี๋ยว เออ ก็ใหญ่อะ น่ากะ เก่งมากเนาะ เออ ไว้หน้าก็ว่ากั๋น เนาะ ครับ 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 เจริญปอนเน่อ ขอบคุณนะครับ เจริญปอน เอา เจริญปอน เจริญปอน เจ้า โทรมาจากไหน สันแฮ้ว สันป่าตองเจ้า แม่ สันแฮ้วเนาะ เจ้า สันแฮ้ว ปี้น้องสันแฮ้ว สันป่าตองว่าจะใด กะโทรยากโทรเย็นแล้วเหมือ โทรยากโทรเย็น ก็นั้นได้แล้วเนาะเนี่ย ได้แล้วเหรอ ก๋ำลังต้องไปลืมแลกอะเนาะ เออ แม่อยู่บ้านสันแฮ้วเลยกา เจ้า เป๋นจะใด ฟังแล้วเป๋นจะใด ดีมากเลยเจ้า ฟังทุกรายก๋านเจ้า เออ เจ้า เออ ฟังทุกรายก๋าน แล้วก็ได้อันอาตมาจะเตสน์ธรรมเปตพีอยู่เน่อ ติดต๋ามเน่อ เจ้า อ่ะ เจริญพรนะแม่เน่อ เจ้า นมัสก๋านเจ้า เจริญพร อ้อ ศรัทธาญาติโยมปอก่อน เพราะจะล่ำลา 96 เนาะ ปั๋นปอน 96 ก่อน เดี๋ยวก็เปิดสายกำ เอ้า ญาติโยมตังหลาย อาตมาภาพขอบคุณ ยังแม่แดงหัวฝาย ยังเนิ้งสารภี ปี้น้องสันก๋ำแปง แม่ปานี ห้วยส้มป่อย แม่บัวเขียว ห้วยน้ำขาว แม่จันติ๊บ เกตการาม หลังกัด แม่สาว นะ แม่สุข ต้าล้อ ม่อนปิ่นฝาง ป่าแดดเจียงใหม่ ป่าแดดเจียงใหม่ แล้วก็สันแฮ้ว สันป่าตอง ศรัทธาญาติโยม ขอขอบพระคุณอนุโมทนาตี้โทรมาหื้อก๋ำลังอกก๋ำลังใจ๋อาตมาภาพ บุญใดกุศลใดตี้ศรัทธาญาติโยม บรรดาป้ออุ๊ย แม่อุ๊ย ป้อออก แม่ออก ได้ทำแล้วก็ขอหื้อเป๋นเกราะแก้วเขคำ มาปกอามสัมปรสายยังต๋นตั๋วของบรรดาศรัทธาต้านผู้ฟังกั๋นกู้คู่กู้คน ขอหื้อเป๋นบุญเป๋นกุศลก้ำจูอุดหนุนต้านทุกท่านทุกคนเน่อ 96 ปี้น้อง ตี้อาตมาภาพล่ำลา 96 ก็เอาปอนก่อนเน่อ แล้วอาตมาภาพจะไปตี๋ระฆัง แล้วก็จะปิ๊กเข้ามาแหมกำ เอา ตั้งอกตั้งใจ๋ ณ บัดนี้เน่อ สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสันตุ มาเตภวัตวันตะราโย สุขีทีฆายุโกภวะ อภิวาทนะสีลิสสะ นิจจัง วุฑฒาปจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง ชวนทุกท่านเข้าวัดเข้าวา ฟังธรรมะจากหลวงตา เสริมชีวาให้สุขสดใส ยึดมั่นหลักธรรมคำสอนไว้ให้ขึ้นใจ ความดีรีบทำกันไว้ หญิงชาย เข้าวา ทำบุญด้วยจิตศรัทธา ผลบุญพาให้เราสุขี จะทำการใด นำชัยในสิ่งดีๆ ทำบุญให้ทานวันนี้ ไม่มีใครว่าใครชัง สมัยก่อนประทับใจปู่ย่าตายาย วันพระไม่เคยเบื่อหน่าย จำได้ไม่ลืมสักครั้ง เหตุใดวันนี้ มีคนเข้าวัดน้อยจัง อยากให้เหมือนก่อนอีกครั้ง ฝากความหวังกับคนรุ่นใหม่ เชิญชวนทุกท่านเข้าวัดเข้าวา รับศีลรับพรหลวงตา เสริมคุณค่าให้กับจิตใจ กระทำความดี เรื่องนี้ไม่ต้องอายใคร ว่างจากการงานเมื่อใด เชิญชวนท่านไปทำบุญ เชิญชวนทุกท่านเข้าวัดเข้าวา รับศีลรับพรหลวงตา เสริมคุณค่าให้กับจิตใจ กระทำความดี เรื่องนี้ไม่ต้องอายใคร ว่างจากการงานเมื่อใด เชิญชวนท่านไปทำบุญ กระทำความดี เรื่องนี้ไม่ต้องอายใคร ฝากเพลงเชิญชวนหญิงชาย อย่าอายเรื่องการทำบุญ เอาละ ศรัทธาญาติโยม ได้ปิ๊กมาแหมใหม่ ได้ปิ๊กมาพบปะศรัทธาต้านผู้ฟังตังหลายแหมครั้งนึ่ง ต่อจากนี้ก็เวลาตั้งแต่ตี 5 นี้เถิง 6 โมง ตะกี้ก็อาตมาภาพได้อู้จ๋าตั้งแต่ตี 4 นำศรัทธาไหว้พระสวดพุทธคุณ ธรรมคุณ สวดคุณหลวงเรียบร้อยแล้ว ก็จบไป ล่ำลา 96 จบไป ต่อไปนี้คงจะเหลือ 104 กับปุ้น อำเภอฝางเฮาเนาะ วัดพระบาทอุดมเนาะ ปี้น้องตังปุ้นก็ยังโทรได้อยู่ อาตมาภาพก็จะได้มาพบปะกับศรัทธาเฮาตังคลื่น 104 ตวย ตังฝางตวย ตลอดเถิงใก้ไก๋เวียงป่าเป้าก็ดี เป๋นรายก๋านเตศน์น้ำเตศน์ธรรมวันนี้ จะได้เอาน้ำเอาธรรมจื้อว่าเปตภีมาเตสน์ศรัทธา เพราะเป๋นเดือน 12 วันนี้เดือน 12 ขึ้น 10 ค่ำ ศรัทธาญาติโยม พ่ำว่าก็เป๋นวันอาทิตย์ แต่วันนี้ตรงกับวันตี้ 8 เดือนกันยายน ศรัทธาญาติโยม กิ๋นข้าวน้ำข้าวงายแล้ว อาตมาภาพก็จะไปหนองผ้าขาวอยู่ ไปในงานสลากประจ๋ำปี๋ของวัดหนองผ้าขาว ของวัดท่านพระครูสถิตสรคุณ ได้มานิมนต์ ความจริงว่าจะไปใหม่หนองหอยก็ติดตังนี้ ศรัทธาญาติโยมแบ่งภาคบ่ได้ เป๋นธรรมเนียมตี้เฮาจะต้องไปปะ ต้องไปเจอกั๋น ญาติโยมตังหลาย อาตมาภาพ ก็เดี๋ยวอาจจะออกก่อน 6 โมงก็ได้ เพราะจะมีโยมมาสืบจะต๋าตี้วัด ศรัทธาญาติโยม เปิ้นบ่สบาย เปิ้นมาจากไฮ่ดง ศรัทธาเนาะ เมื่อเปิ้นมา เฮาก็ต้องต้อนฮับ ศรัทธาญาติโยม เป๋นคนเฒ่าคนแก่ ศรัทธาญาติโยม เปิ้นก็ต้องใจ๊ก๋ำลังอกก๋ำลังใจ๋จากตุ๊เจ้า ตุ๊เจ้าก็มีแค่น้ำธรรมกำสอน ตี้ได้อู้ได้จ๋าหื้อเปิ้นได้มีความสุข ก็อนุโมทนาขอบคุณศรัทธาญาติโยมเข้ามาตังดูตังเฟซตังไลน์ อาตมาภาพปิดเฟซปิดไลน์เนาะ มันต้องต๋า เอ้า ศรัทธาญาติโยมเนาะ มาแล้วลุกแล้วยัง ลุกแล้ว อาตมาภาพก็จะได้เตสน์น้ำเตสน์ธรรมแล้วนะ ก่อนตี้จะเตสน์น้ำเตสน์ธรรมนี่เฮาก็ เดี๋ยวก่อน เดี๋ยวก่อน เมื่อกี้ก็เปิดเพลงไปแล้ว ศรัทธาญาติโยม ไปตี๋ระฆัง โดดไปตี๋ระฆัง เปิดเพลงแห่ไว้แหมหน้อยนึ่ง ญาติโยมตังหลายเนาะ เอ้า ใผตี้ตื่นในตี๋ 5 นี่ ตี้ได้ฟัง ตะกี้ได้ฟังก่อเอกะ ตะกี้ได้ฟังก่อเนาะ ตื่นตี๋ 5 ตะกี้อาตมาภาพอยู่กับศรัทธาญาติโยมตั้งแต่ตี๋ 4 มาละ ตี๋ 4 มาละ แล้วก็อาตมาภาพจะหื้อศรัทธาญาติโยมโทรมาก่อนตี้อาตมาภาพจะเตสน์ธรรมนี่นะ เอา โทรมา 082 885 7225 เอา ลองโทรมาเน่อ 91 ก็ได้ ตี้ไหนก็ได้ เอา ตี้ใผยังจะฟังต่อ 082 885 7225 เอา ลองโทรมาเน่อ แล้วอาตมาภาพจะเตสน์ธรรม จะฮับประมาณห้าสาย สายก่อนตี๋ 5 เนี่ยนะ แล้วจะเตสน์ธรรมแล้วนะ ใผฟังโทรเข้ามาได้เลย ในต๋อนนี้ ขอบคุณศรัทธาญาติโยม ต้านผู้ฟังตังหลายเน่อ ตี้อย่างตี้อำเภอสารภี ตะกี้ว่า โอ้ ฟังต้านพระครู กี้บ้านสันฮาว ยังโทรยากแต๊ยากว่า เอ้า โทรได้ ตะกี้สายมันถ้าจะนักเนาะ ลองโทรมาเนี่ย เอาหั้น โทรมา 082 885 7225 เตื้อบางคนได้โทรมาเมื่อคืน อาตมาภาพจะได้จัดรายก๋านสักกำ เปิ้นจัดกั๋นเปาะ เมื่อคืนโทรมาหาอาตมาภาพ โอ้ ท่านพระครู โทรยังบ่ติดแน่ เออ ก็ติดนี่เนาะ เออ ก็ยังบ่ออกวิทยุอะ ก็มันบ่ใจ้อะเนาะ จ๋ำไว้ของอาตมาภาพ 082 885 7225 ก็ศรัทธาญาติโยมก็อาตมาภาพกิ๋นข้าวงายแล้วก็จะไปหนองผ้าขาวอยู่ อันโทรเข้ามา โทรเข้ามา โทรเข้ามาเนาะ ฮับสาย เจริญปอน ได้ยินก่อ โอ้ ได้ยินแล้วเนาะ อันนี้ลำโพงออก ได้แป๋งลำโพงก่อน เจริญปอน อ๋อ แต่ลงอาตมาถ้าจะปิดก็ได้ จะฮ้องเณรมาแป๋งเนาะ อยู่ตี้ไหน เออ แม่อัน อยู่ต้าจางกะ เอา เณรมาแป๋งนี่ก่อน เดี๋ยวก็ได้ฟังเด้อเนี่ย เอ้า มันเสียงบ่ออก เออ ลองเฮือนเจ้าหน้าที่ เนาะ ออกแล้วเนาะ ได้ยินแล้ว ว่ามา ฮัลโหล เจ้า ไหว้สาเจ้า ท่าน แม่เพนก้า แม่เพนแม่นก่อ แม่นแล้วเจ้า แม่นแล้วเจ้า เออ แม่เพน ฟังก่อตะกี้อะ นะ ฟังเจ้า ฟัง เออ ฟังเนาะ เอ้า เจ้า เจ้า สายแรกผ่านไปเนาะ ไหว้สาเจ้า ท่านพระครูเด้อ เออ เจริญปอน เจริญปอน ไหว้สาเจ้า อันนี้อยู่ไหน ฟังต่อเจ้า ฟังต่อห้วยน้ำขาว อ้าว โอเค เจ้า เจริญพร เจ้า เจริญปอน เจริญปอน อั้น เอาใหม่ อ่ะ เจริญปอน เจริญปอน ได้ยินแล้วนะ เจ้า โทรมาจากไหน จากน้ำพุพระเจ้า เออ แม่กัน แม่สุมาลี แม่มาลี แม่ บ่ใจ้เจ้า บ่ใจ้กา แม่หยัง แม่บุญทวีเจ้า เออ แม่บุญทวี เออ น่ะ กะเปิ้นตึงมีบุญนักได้ฟังมาจากบุญทวี เจ้า ฟังท่านมาตั้งแต่เจ๊า เจ้า ตั้งแต่เจ๊าแล้วเนาะ บ่ได้โทรบ่ได้เนาะ เจ้า ยินดีแม่บุญทวีนะ เจ้า บุญรักษาแม่เน่อ หื้อบุญนักได้บุญนักๆ เหมือนจื้อนี่เน่อ เจ้า กราบไหว้สาเจ้า เจริญปอน แม่บุญทวี น้ำเพื่อพระ เจริญปอน เจริญปอน เออ จบไปแล้วบ่ เอามาใหม่อ่ะ เจริญปอน ไหว้สาเจ้า ท่านเจ้า แม่ย้ายมาตี้ 104 เนี่ยเจ้า เออ แม่นี่ย้ายมาตี้ 104 แม่อยู่ยางเนิ้งแม่นก่อ เจ้า แม่จะฟังท่านพระครูอยู่เจ้า เออ แม่ยางเนิ้ง แม่จื้อหยัง ยางเนิ้ง แม่จื้อแม่ดาเจ้า แม่ติ๋ม แม่ดาเจ้า เออ แม่ดา แม่ดา แม่ฟังเน่อ เน่อ เจ้า เอาละ เจ้า อาตมาจะเตศน์ละ เมื่อแม่มาโทรมา เจ้า อาตมาจะเตศน์แล้วนะ เจ้า ไหว้สาเจ้า เจริญปอน ไหว้สาเจ้า เจริญปอน แม่ดายางเนิ้ง เจริญปอน เจ้า ไหว้สาเจ้า ท่านพระครู แม่หลวงว่าจะได้ ตื่นแล้วเนาะ เออ ก็ เจ้า ตื่นแต่ว่าตี 3 ปลายแล้วเจ้า แม่หลวงสายฝน วันนี้สลากแล้วเนาะ เจ้า วันนี้ก็ วันนี้ได้ฝากซองนั่นเน่อ เออ ก็ได้จะปอยนะ ไป ก็ได้จะปอย วันนี้จะปอยนะ เจ้า เจ้า ยินดีเน่อ เจ้า เจริญปอน เอาสายสุดท้าย เจริญปอน เจริญปอน ได้ยินแล้วนะ สวัสดีเจ้า อยู่ไหน เออ หนองคาย บ้านหนองคายหลวงเจ้า หนองคายหลวง สันป่าตองนะแม่เนาะ ใช่เจ้า หนองคายสันทรายอะ โอ้ หนองคายสันทราย โอ้ เจ้า แม่ฟังคลื่นอะหยังเนี่ย คลื่นเนี่ย 96 ใช่จ้ะ เอาไปจ้าละ คลื่น 104 ก็หาเนาะ เออ แม่ละ คลื่น 104 อ๋อ หนองคายสันทราย เจ้า อีแม่ก็ม่วนอกม่วนใจ๋เนาะ เออ ม่วนก่อ อ๋อ โอ้ เตศน์ธรรมเนี่ย เปตพีเนี่ยนะ เจ้า เจ้า เออ แล้วแม่ฟังเน่อ อาตมาจะหาจะเตศน์แล้วนะ ฮะ แม่ฟังเน่อ เจ้า แหมกำจบแล้วก็โทรมาใหม่เนาะ เออ แม่ตื่นแต่เจ๊าละ ดีแล้วแม่เน่อ พี่น้องหนองคายเน่อ เจริญปอน เจริญปอน พี่น้องหนองคาย เจริญปอน พระเจ้า พระอาจารย์ เออ แม่สุข แม่สุข เจ้า แม่ฟังอยู่นะ ฟังเจ้ามาแล้ว แม่ตุ๊ แม่ตุ๊ เออ ยินดีนะแม่เน่อ เจ้า เจ้า ชัดเจนดีนะ เออ เอาละ ปอละเน่อ เอา ปอละ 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 เอา ครับ หื้อกำลังใจ๋นะ เออ หื้อกำลังใจ๋เน่อ เอา เอาจ้ะ ขอบคุณเน่อ ประเทศธรรมแล้วเน่อ เอา เอา ศรัทธาญาติโยมเปาะบ่ต้องโทรแล้วเน่อ ไอ้กี้ลองแชมเปิลบ่ได้ แล้วธรรมจะบ่ตันจบอะกะ เนาะ ธรรมจะบ่ตันจบบ่ได้ ศรัทธา อ้าว อันนี้บุญไหมเนี่ยหมอนะ อ้าว ฮับเหอีดูปันได้เดี๋ยวปิดแล้วเนาะ เจริญปอน สาเจ้า เอ๊ะ อันนี้ตี้ไหน แม่ บ้านห้องหลวง แม่ เจ้า แม่พันธุ์บ้านห้องหลวงเนาะ เจ้า ฟังตลอดเน่อ เออ เจริญปอนนะ เออ เจริญปอนนะแม่เน่อ ได้เตศน์ธรรมก่อนเนาะ เจ้า เจริญปอน เจ้า เจริญปอน ฟังตลอด หื้อกำลังใจ๋เน่อ เออ เจริญปอนนะแม่เน่อ เจ้า ไหว้สาเจ้า เจริญปอน เอ้า ปิดก่อนเนาะ เดี๋ยวมันจะสูญก่อนเนาะ ท่านละเนาะ บ่ต้องโทรละ อ่ะ เอาละ ศรัทธาญาติโยมเนาะ อาตมาภาพจะเตศน์น้ำเตศน์ธรรม เพราะว่าเอาอกเอาใจ๋ เฮาแบ่งภาคก่อนเนาะ ศรัทธาญาติโยมเนาะ แล้วอาตมาภาพจะหื้อโทรเนาะ จะหื้อโทรเน่อ ยื้อปิดตั๋วนี้ก่อน ได้มันจะมา อ้าว แต่คนตี้เปิ้นฮู้เบอร์ส่วนตั๋ว แล้วเปิ้นจะโทรเข้าส่วนตั๋วหื้อเมาะ อ้าว ปิดก่อน ปิดก่อนเนาะ จะไปว่าอะหยังหื้ออาตมาภาพเน่อ เพราะมันจ๋ำเป๋น ศรัทธาญาติโยม เวลามันจะล่วงเลยไป แล้วก็เวลามันก็จะไปบ่เหมาะเจาะ มันจะเกินเวลาของคนอื่นไปนะ ศรัทธาญาติโยมเนาะ เอ้า ปี้น้องยางเนิ้ง ปี้น้องหนองคาย ปี้น้องห้วยน้ำขาว ต้าจ๊าง ฟังธรรมเน่อ เปตพีนะ เอ้า ปู่อาจ๋ารย์อาราธนาธรรมได้ ตั้งอกตั้งใจ๋ฟังเน่อ ณ บัดนี้เนาะ ธรรมเปตพี ธรรมเดือน 12 เนาะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อันตะโข ภะคะวา ราชา เอวิรัตติเวรุณาเน นิสยา สัตตา อิมัง ธัมมะเตสะนัง อะริตวา ภิมสารัง อะรัมภะติราชัง จันเต เอ มาตาปิตา ญาตะกะ ไมหัง กะละกะตะเน กุสะละธัมมาติ ญาติเปตา ละภะเต สันตะวอ ดูราสะโพธิสัตว์ตังหลาย จุ่งตั้งโสตาประสาทหูดาฟังยังรสพระธรรมแห่งพระพุทธเจ้า จื้อว่าเปตะปิดัง เอาจากวิจารณา ไปไปนานิเตอ อาทิเตกะเร ปางเมื่อพระพุทธเจ้าแห่งเอายังสถิตสำราญอยู่ในแก้วกุเวโรนาราม เป๋นตี้โปรดเมตตาเตสนาธรรมแก่บรรดาสัตว์ตังหลาย ยามนั้นพญาพิมพิสารยังสำราญอยู่ในปราสาทแห่งต๋น รัตติยากลางคืนจักดาใก้รุ่งมาแล้ว พญาพิมพิสารก็มาเจตนา กึ๊ดเถิงหายังญาติกาสัพพะวงศา มาตาปิตาปี้น้องอันตกไปสู่ห้องอบาย หรือว่าเขาตังหลายได้ไปเกิดจั๊นประเสริฐเมืองสวรรค์ และจักได้เสวยยังตุ๊กข์และสุข บ่อาจจักฮู้ได้ พญาพิมพิสารก็กะติกั๋นในใจ๋ต๋นว่า บ่มีผู้ใดได้ฮู้ต๋าฮู้ได้พระบาทไตรสัพพัญญูเต้านั้น จึงกล่าวแก้ความสงสัย หาอันสงสัยแก่คนและเตวดาตังหลายเหย จะแลกั๋นนา พญาพิมพิสารกึ๊ดกะนิ่งใจ๋ดังอั้นแล้ว ก็มีอาชญาหื้อเสนาอามาตย์จัดแจ๋งแต่งดาข้าวน้ำโภชนาอาหารตังหลาย พร้อมไปบริวารอันมาก เสด็จไปสู่อาวาส หานอันเป๋นตี้อยู่สำราญแห่งพระทศพลญาณ ยกมือสานก้มกราบวันตาว่า ข้าแด่พระภควา ข้าแด่พระพุทธเจ้าต๋นนา รงคุณอนัตตาอาจตี้สุดบ่ได้ ข้าบาทไตรขอปู๋จาต๋ามอันว่า ปุคคละผู้ใดมีใจ๋ศรัทธาเลื่อมใสในคุณแก้วตังสามประก๋าน ได้หื้อตานแล้วโภชนาอาหาร เป๋นตานแก่พวกผีเปรตอันได้ฮับตุ๊กข์เวทนาสัมปะเยภพไปหน้า อันจื้อว่าบุคคลผู้นั้นมีความกตัญญูกตเวทิตา ถูกแบบเบาจารีตประเพณีโบราณอันโพธิสัตว์เจ้าตังหลายได้กระทำมาแต่ก่อน กระทำบุญอุทิศส่วนบุญส่วนกุศลไปหาปิตาบรรดาป้อแม่เจ้าครูบาอาจ๋ารย์ อันสืบแตนยังเข้าของสมบัติ อันมีไฮ่นาก๋ามเขตในเมืองคน ได้จื้อว่าบุคคลผู้นั้นเป๋นผู้มีปัญญา ปัญญาอันนักปราชญ์หากยกย่องเป๋นผู้มีความกตัญญู ฮู้ตอบแตนคุณป้อแม่หื้อเขาเจ้าเหล่านั้นได้ป๊นจากตางตุ๊กข์ตางยาก หื้อได้เถิงสุขสามประก๋าน จุ่งปากั๋นตกแต่งแป๋งเนาะมาปัจจัยตังสี่มี วอนภิกขาหารมาถวายเป๋นตานแก่พระสงฆ์องค์ข้าเจ้า มีพระพุทธเจ้าเปิ้นเน่อประทาน ก็มีด้วยอานิสงส์นักจะแล ดูรามหาราชา กั๋นเถิงเดือนนา 12 มาค่อยมาลอดจะยมพิบาล ก็ปงอนุญาตสัตว์นรกมาเยี่ยมก๋ายยังฝูงเป๋นลูกเป๋นหลาน ป้อแม่ปี้น้องครูบาอาจ๋ารย์สามิกาลูกเต้าอันอยู่เมืองคน ได้ฮับส่วนบุญส่วนกุศลนะ อันเขาตังหลายได้อันเป๋นฝูงผีเปรตตังหลายขึ้นมาลอดแล้ว เขาก็ไปเซาะหายังฝูงญาติกาปี้น้องอันอยู่ในแห่งห้องเมืองคน หวังจักได้ฮับบุญกุศลนะ ได้ป๊นจากก๋านเป๋นเปรตวิสัย ส่วนเปรตตังหลายอันเป๋นป้อเป๋นแม่ปู่ย่าต๋ายาย ก็รีบพาปายไปหาลูกเต้าเหล่าเหลน ส่วนเปรตผู้เป๋นน้องอันเป๋นนะ ลูกหลานตังเหลนตังหลายก็ไปหายังป้อและแม่ปู่ย่าต๋ายายแห่งใผมัน เซาะไปมาทั่วเขตน้อง ฝูงปี้น้องก็ล่อนแล่นไปหายังผู้เป๋นปี้ไปหาน้อง ทั่วต้องเกหา ส่วนเปรตผู้เป๋นสามีก็ไปหาภรริยาเก่าของต้าน ส่วนเมียอันเล่าก็ไปหาผัว เซาะหาไปมาต๋ามเกหากองน้อยกองใหญ่ พับเปียค่อยไปมา ในวัดในวาอาราม ขณะนี้ท่านกำลังฟังสถานีวิทยุกระจายเสียง คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ระบบ FM 104.5 เมกะเฮิรตซ์ ออกอากาศ ณ วัดฝายหิน ตำบลสุเทพ อำเภอเมือง จังหวัดเชียงใหม่ โทรศัพท์ 053 226 058 053 810 406 053 943 691